চিল্লাইয়া মার্কেট পাওন যাইবো? বুঝলে বুঝপাতা, না বুঝলে তোরা এটি পাইছত কই থাকি? শয়তানের তো। হাপ, বেটা, আমি শিখাইছি। বা সাক্ষী অইয়া যাস, আমি শিখাইছি। আমি কি কাউকে গালি দিয়েছি? কাহার বিরুদ্ধে বলতেছি? এরপরে দেখবেন সকালে একদল লোকে বলবে, "তাহেরি বালা না।" আমিও বলি, "আমি তো বালা না, বালা লইয়া থাকতো।" প্লিজ ভাই, পরিবেশটা সুন্দর না? কোনো হইচই আছে? কারণ এক বেটা এমনি হিদিন আমার কইতেছে, "হুজুর, বিড়ি খাওয়ার দোয়া কোনটা?" আমি কই, "জীবনে কত দোয়া পড়ছি বাবা, বিড়ি খাওয়ার দোয়া তো পাইছি না।" হে কয়, "আল্লাহুম্মা বারেক লানা ফিমা বিড়ি টানা।" বাজান, একটু মাঝে মাঝে একটু ডাইনে বামে না কইলে ঘুমাই পড়বো, বুঝেন না? এটা বলে বিড়ি খাওয়ার দোয়া। কারণ পাবলিক ওখান মারাত্মক, বাংলা ইংলিশ মিলাইয়া দোয়া বানাইলা। কথা কি ক্লিয়ার না ভেজাল আছে? এক এক সময় এক একটা কথা মার্কেটে ছাড়ি, তাহেরির মুখ দিয়া যেটা বাইর অয়, এটি মার্কেট ফা। এই তোর কথা কোন ঠিক কিনা? তো কষ্ট হইতেছে আপনারা? মোটামুটি শরীরে একটা ভাব আইছে না? আল্লাহ কবুল করুক না, আমিন। ওই এখন, ওই এখন, থাক, পরে। কইতাম নি, কইতাম নি? ফাম দিস না, ফাম this না। তোরা ফুলাফান মলে আমি শেষ। আমি ভন্ড না। যা, তোরা যত গালি দিস, আমার অসুবিধা না। আমার মন জানে আমি আসলে কি চাই। এই, তুই খাড়া, শুরুটা খাড়া। জিকির করতে যাইয়া লম্বা চুল লইয়া লাডি লইয়া জিকির করছত, আর ক্যামেরাম্যানডি ধরছে হিডিরি ওই। দূরে দূরে কয়, "দেখেন স্যার, তাহেরি সাব কেমনে নাচে, এ ভন্ড, মাজার পূজারি।" আমি বলে ভন্ড, আমি বলে মাজার পূজারি। এ কথা কয় না। একটু চা খাচ্ছি, চা খাবো? খাই একটু? আপনারা খাবেন? ঢেলে দেই? ঢেলে দেই? বুঝলে বুঝপাতা, না বুঝলে তোরা এটি পাইছত কই থাকি? শয়তানের তো। হাপ, বেটা, আমি শিখাইছি। বা সাক্ষী অইয়া যাস, আমি শিখাইছি। বাজান, আবার কইন না যে সকালে হুজুর আসে, আসি না, গভীর রাত্র তো একটু।